ค้กกล้วยหอมวันนี้จะเป๋นสูตรแม่สลิม โอ้ย หอมขนาดเลยเจ้า วันนี้แม่ต้อมจะแป๋งเค้กกล้วยหอมนะเจ้า เค้กกล้วยหอมวันนี้จะเป๋นสูตรแม่สลิม จริงๆ จะต้องใจ๊กล้วยตี้มันสุกเต๊ะกว่านี้นะเจ้า แต่ว่าแม่ต้อมไปดูตี้กาดแล้วมันบ่มี ใจ๊กล้วย 200 กรัม มันต้องเป๊ะขนาดนั้นเลยเหรอ อ่ะ 200 พอดี ประมาณนี้ 40 กรัม โยเกิร์ต 40 กรัม นมสดจืด 60 กรัม อันนี้เท่ากับ 2 ออนซ์ 60 กรัมนี่คือ 2 ออนซ์ ใจ๊แป้งเค้กต๋าบัวแดง 180 กรัม ผงฟู เบกกิ้งโซดา ร่อนผสมกั๋นเลยนะเจ้า เกลือป่น น้ำตาลทราย อัตราส่วนผสมต่างๆ แม่ต้อมลงไว้หื้อตี้คำอธิบายรายละเอียดใต้คลิปนะเจ้า ในยูทูบเนาะ พักส่วนของแป้งไว้ก่อน ก็เดี๋ยวเฮาจะบดกล้วยนะเจ้า บดกล้วย ใผบ่มีตี้บดอย่างอี้ก็ใจ๊ส้อมนะเจ้า ใจ๊จ๊อนส้อมบด เค้กกล้วยหอมวันนี้จะเป๋นสูตรอบนะเจ้า ตี้แม่ต้อมเกยทำไว้นั้นจะเป๋นสูตรนึ่ง สำหรับใผตี้บ่มีเตาอบนะเจ้า ก็ใจ๊แหมสูตรนึ่งได้เลย สูตรนั้นก็ลำเน่อ อ้าว พอละ บ่ต้องละเอียดเกิน พอกล้วยละเอียดแล้วนะเจ้า ก็เดี๋ยวเฮาก็จะมาใส่ส่วนผสม วันนี้แม่ต้อมใจ๊ไข่ไก่เบอร์ 1 สองฟองนะเจ้า ใส่ลงไปเลย แล้วก็อันนี้นมจืด ใส่นมจืดลงไปเลยนะเจ้า โยเกิร์ต แล้วก็น้ำมัน อันนี้เป๋นน้ำมันดอกคาโนล่านะเจ้า ใผจะใจ๊น้ำมันพืช น้ำมันถั่วเหลืองก็เนาะ ใจ๊น้ำมันถั่วเหลืองก็ได้ ปึ๊บ แล้วก็เฮาจะใส่กลิ่นวานิลา 1 ช้อนชานะเจ้า หรือว่า 1 ฝา หลังจากนั้นเฮาก็จะคลุกเคล้าหื้อเข้ากั๋น กวนบ่ดีเนาะ ก็เดี๋ยวเฮาเอานี่ดีกว่า กะละมัง จะใจ๊อันนี้ตั้งแต่แรกเนาะ พอเข้ากั๋นแล้ว เฮาก็จะเอาในส่วนของแป้งนะเจ้า มาใส่ลงไป ส ไปเลย ใส่ไปหมดเลย บ่ต้องแบ่งแล้ว หลังจากนั้นเฮาก็จะคลุกเคล้าหื้อเข้ากั๋น เฮาจะกวนแค่หื้อมันเข้ากั๋นนะเจ้า เฮาบ่ต้องกวนนัก สูตรนี้บ่ต้องตี๋แป้ง น่าจะเข้ากั๋นละ พอเข้ากั๋นดีแล้ว เฮาก็จะพักไว้ครึ่งชั่วโมงนะเจ้า พักไว้ก่อนครึ่งชั่วโมง ระหว่างตี้เฮาพักแป้งไว้เกิ่งชั่วโมงเนี่ย เฮาก็จะมาทำ แม่ต้อมก็จะทำอย่างอี้ไว้ นี่นะเจ้า เนี่ย อันนี้จะเป๋นกระดาษไข กระดาษไขสำหรับเบอร์เกอร์หรือเบเกอรี่นะเจ้า เฮาก็จะพับไปแหม แบ่งเป๋นเก้าแผ่น นี่นะเจ้า ก็จะได้เป๋นแผ่นอย่างอี้ นี่ทำอย่างนี้ หื้อกระดาษตั๋วนี้อยู่ตรงก๋าง แล้วก็เอาถ้วยฟอยล์เนี่ย พิมพ์ฟอยล์เนี่ย แหมอันนึ่ง มาอย่างนี้ กดลงไป นี่ นี่นะเจ้า กดลงไปอย่างนี้ เฮาก็จะได้ถ้วยขนม อย่างนี้นะเจ้า เฮาละไว้ก่อน ระหว่างนี้แม่ต้อมจะวอร์มเต๋าไว้ก่อนนะเจ้า ใจ๊ไฟ 220 เวลาเฮาอบ เฮาก็ใจ๊ไฟบนล่าง แม่ต้อมจะเปิดพัดลมตวยนะเจ้า วอร์มไว้สัก 10 นาที เฮาก็จะเรียงเลยนะเจ้า เอาพิมพ์ขนมมาเรียงไว้ บ่ฮู้ว่าจะได้กี่ถ้วยนะเจ้า เรียงไว้ก่อน ครบครึ่งชั่วโมงพอดี เฮาจะหยอด 3/4 ของพิมพ์นะเจ้า หนัก ก็ต้องอย่างนี้ ปึ๊บ แต่งอัลมอนด์นิดหน่อย นี่เต๋าตี้เฮาวอร์มไว้นะเจ้า ขนมใส่ตรงจั๊นตังก๋างนี่ เฮาจะอบ 220 องศานะเจ้า อบนาน 10 นาที แล้วก็พอครบ 10 นาทีแล้ว ก็เดี๋ยวเฮาจะมาดูแหมกำนึ่งนะเจ้า ถ้าต๋ามสูตรแล้วอะ เฮาจะต้องลดไฟลงมาเหลือ 180 องศา แล้วก็อบต่อ 8 ถึง 10 นาทีนะเจ้า แต่ต๋อนเนี้ยอบ 220 องศา 10 นาทีก่อน ก็เดี๋ยวเฮาก็มาดูนะเจ้า ต๋อนนี้อบมาเกือบจะ 10 นาทีแล้วนะเจ้า ตังก๋างปุ้นหน้าเริ่มแตกแล้วนะ ต๋อนนี้ครบ 10 นาทีแล้วนะเจ้า แม่ต้อมจะลดไฟลงเหลือ 180 องศานะเจ้า อบต่อแหม 10 นาที ครบแล้วนะเจ้า ครบเวลาแล้ว โอ้ย หอมขนาดเลยเจ้า ขนมอันนี้เฮาจะต้องเอาออกจากพิมพ์นะเจ้า เพราะว่ามันจะได้แห้ง มันจะได้เย็น ละละละ ฮ้อน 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 ก็เดี๋ยวเฮาต้องรอหื้อขนมเย็นสนิทก่อนนะเจ้า แล้วก็ก้อยแกะออกจากกระดาษ แต่เวลาเฮาจะเอาไปเสิร์ฟนะเจ้า หรือว่าจัดชุดเบรกอะ ก็จะใส่ไปตึงกระดาษอย่างอี้เลยนะเจ้า แม่ต้อมคำนวณต้นทุนดูแล้วนะเจ้า เฉลี่ยตกชิ้นละ 3 บาท ถ้าขายบวกกำไร 50% เฮาจะต้องขายชิ้นละ 4 บาท 50 สตางค์ขึ้นไปนะเจ้า อย่าออมด้วยเงินที่เหลือจากการใช้จ่าย แต่ให้ใช้จ่ายด้วยเงินที่เหลือจากการออมแล้ว วาร์เรน บัฟเฟตต์ สวัสดีเจ้า